제가 생각하는 행복은 웃음 같아요. 왜냐면은 행복하면은 웃음이 많이 나오니까 그런 것 같아요. 저에게 행복이란 하나님의 말씀을 듣는 거라고 생각해요. 왜냐하면 하나님의 말씀을 들으면 마음이 편해지고 가족들과 또 같이 말씀에 대해서 교제를 하면 가족들과 더 친해질 수 있고 하나님과 더 만날 수 있는 하나님에게 나아갈 수 있는 기회라고 생각해가지고 그게 행복이라고 생각합니다. 저에게 행복은 이제 하나님의 말씀을 듣고 행하는 것이 저의 행복인 것 같습니다. 하나님을 만나서 이렇게 지금 전국의 모든 교회 사람들이 모여서 같이 기도하는 거라 생각해요. 하나님과 함께하는 거요. 행복이란 걱정 없이 우리가 서로 즐겁게 평화롭게 하나님만을 섬기면서 살 수 있는 그런 감정인 것 같습니다. 저에게 행복이란 바로 지금입니다. 왜냐하면 지금 이 순간이 가장 행복한 순간이기 때문에 저에게 행복이란 하나님을 믿는 것입니다. 하나님을 믿으면서 이 땅에서 자유도 얻고 이런 것들이 너무 행복하다고 생각되기 때문에 제가 생각하는 행복은 하나님을 믿는 것입니다. 네, 저에게 행복이란 주님과 늘 함께 하는 것입니다. 저에게 행복이란 저희 믿음의 공동체들과 함께 살아가는 그리스도인의 삶이 아닐까 싶습니다. 학생회 때 은혜의 말씀을 듣고 뜨겁게 기도하며 자신의 인생을 하나님께 맡기리라 다짐했던 2박 3일을 기억합시다. 모닥불 수련회를 통해 받은 은혜를 가지고 학교와 교회, 가정과 세상에서 진정한 그리스도인으로 살기를 결단합시다. 그리고 행복을 함께 누립시다. 행복의 복음, 행함이 복이라.